މި ޕްރޮގްރާމުން ދައްކުވައިދޭ މަންޒަރާ އަޑުތަކަކީ އެކި މީހުންނަށް ދިމާވެފަ ހުރި ކަމަށް ބުނާ ހަގީގީ ހާދިސާތައް. މި ވާހަކަތައް ކިޔާދޭ ބައެއް މީހުންނަކީ އެ ކަންތައްތައް ތަޖުރިބާ ކުރި މީހުންނަށް ވުމުގެ އިތުރަށް، މީގަ ހިމެނޭ ބައެއް މަންޒަރުތަކާ އަޑުތަކަކީ ހަގީގަތް ކަމުން، ހިތް ބަލިމީހުންނާ ނަފްސާނީ ގޮތުން ބަލިމީހުންނަށް އުނދަގޫތަކެއް ވުން އެކަށީގެންވޭ. އެފަދަ ފަރާތްތަކުން މިވަގުތު ޓީވީއާ ދުރަށް ވަޑައިގަތުމަށް އެދެން. ޖިންނި ވާހަކަ. ތިމާ ކުރަމުންދާ ކަމެއްގެ ސަބަބުން ފަހުން އަތުވެދާނެ ނަތީޖާ ބައެއްފަހަރު އަންދާޒާ ކޮށްލަން ވެސް ދަތިވޭ. ވަގުތީ މަޖަލާ ހިތްހަމަޖެހުމަށްޓަކާ ކުރެވޭ ކުޑަކުޑަ ކަމެއްގެ އާހިރު ނަތީޖާ ބައެއްފަހަރު ވަރަށް ހިތިވޭ. އޭގެ ހިލަމެއް، އޭގެ އިހްސާސެއް ނުވި ކަމުގަ ވިޔަސް، އަހަރުމެންގެ ވަށައިގެން ކަންތައްތަކެއް ދަނީ ހިނގަމުން. ކުރިއަށް އޮތް ދުވަސްތަކުގަ ތަޖުރިބާ ކުރަން މިއުޅޭ ކަންތައްތަކަކީ ވެދާނެ ކަމަށް އޭނަ މީގެ ކުރިން ޤަބޫލުވެސް ކުރި ކަންތައްތަކެއް ނޫން. އެއީ މީގެ 11 ވަރަކަށް އަހަރު ކުރި. ހަވީރު ގަޑީގަ ރަށުގެ ހޭޅިފަށުގަ. އާދައިގެ މަތިން އަހުމަދު ހުރީ އޭނަގެ ސްކޫލް ދެ ރައްޓެހި ކުއްޖަކާ ވާހަކަ ދައްކަން. ބީއްސަމުން ދިޔަ ރާޅުތަކުން ޖެހެމުން ދިޔަ އަރާމު ވައިރޯޅިން ހިތްހަމަޖެހުން ހޯދާ، އަނގަތަޅާލަން އެ ސަރަހައްދަށް ދިޔުމަކީ އަހުމަދާ އޭނަގެ އެކުވެރިންގެ އާއްމު ކަމެއް. ކޮންމެ ދުވަހަކުވެސް އަހުމަދުމެން އެތަނުން ގެޔަށް އަންނަނީ އިރުއޮއްސި މަޣްރިބް ނަމާދަށް ބަންގި ގޮވުމުން މިސްކިތަށް ދިޔުމަށްފަހު. އިރުއޮއްސި ނިވާވާން ފަށައިފި. ވިލާތައް މަދުވެ، މަޑުމަޑުން އަނދިރިކަން ވެރިވާން ފަށައިފި. އަހުމަދަށް ކުއްލިއަކަށް އިވެން ފެށީ ދެ އަންހެން ކުއްޖަކު އޭނައާ ދިމާލަށް ކޮންމެސް އެއްޗެއް ބުނި އަޑު. ވަށައިގެން ބަލާލި. އެހެންނަމަވެސް، އެތަނަށް އިތުރު ކުއްޖަކު ނާންނާނެކަން ކަށަވަރު ވާތީ، އެކަމަށް އަހުމަދު މާބޮޑު ސަމާލުކަމެއް ނުދިން. އަނެއްކާވެސް އެ އަޑު އިވެން ފެށުމުން އަހުމަދު އޭނަގެ ދެ އެކުވެރިންނަށް އެ އަޑު އިވޭތޯ ސުވާލު ކުރި. އެހެންނަމަވެސް، އޭރު އެ ކުދިންނަށް އޭގެ އެއްވެސް އަޑެއް ނީވޭ. އެ ހިސާބުގަ ބަޔަކު ނެތީސް، އަނެއްކާވެސް ދެ އަންހެން ކުއްޖަކު ވާހަކަ ދައްކާ އަޑެއް އިވޭތީ، އޭނަގެ ދެ އެކުވެރިން ވެސް ބިރުން ދުއްވައިގެންފި. އެ ދެ ކުދިން ވާހަކަ ދައްކާ ދެން އަޑެއް ނީވޭ. ދެން އަނެއްކާ އެތާ ތިބެ ހިނގައިގަތީމަ ހަމަ ފަހަތުން ދެ ކުދިން އައި. އައި ކަން ވެސް އިނގޭ. ދެން އަނެއް ކުދިން ދުވެފަ ހިނގައްޖެ ބޭރުން. އެކަން ހީވެގެން އެމީހުން ވެސް ދިޔައީ. ދެން ފަހަތުން ހަމަ އާދޭ ހިނގަމުން ހިނގަމުން. އައިސް ގެޔާ ގޭތެރެއަށް ވަން އިރުވެސް ހަމަ އެ ދެ ކުދިން ވަން ފަހަތަށް. އޭރު ވަރަށް ރީތި ދެ ކުދިން ދޯ. ހުރީ ރަތްކުލައިގެ ހެދުން ލާ. ދިގު ހެދުން ލާ ހުރި ހަމަ ރަތްކުލައިގެ ދެ ކުދިން ވެސް. އިސްތަށިގަނޑު ވަރަށް ފަންކޮށް ވާގެ ހުރި. އަނެއްހެން ބުޅިއެއް ވެސް ނޫން. ދެން ވަރަށް ރީތި ދެން. އަނެއްހެން މާ ބޮޑު ދެ ކުދިންނެއް ވެސް ނޫން ބުނާނަން. ރަށުގަ ރައްޓެހި ކުއްޖެއްގެ ގައި ހުރި ސިފަ ހުރި އެއްކުއްޖެއްގެ. ގެއަށް ގޮސް ދެން ނޭނގު ކުރެވުނު ކަމެއް، އެނދުގަ އޮށޯވުނު ކަންނޭނގެ ދެން ނޭނގު ކުރެވުނު ކަމެއް. އެރޭގެ ހާދިސާއަށްފަހު އަހުމަދަށް ވަމުން ދާން ފެށީ ސުވާލުން ފުރިގެން ވާފަދަ އާދަޔާ ހިލާފު ކަންތައްތަކެއް. ކޮންމެ ދުވަހެއްގެ އިރުއޮއްސޭ ދަޅައަށް މުޅި ހަށިގަނޑުން ދިޔައީ ދިލަ ނަގަމުން. މީހުންނާ ވާހަކަ ދައްކަން ފޫހިވެ، އަބަދުވެސް ރުޅި އާދެވިފަ ހުންނަކަން އޭނައަށްވެސް ދިޔައީ އިހްސާސް ކުރެވެމުން. ސުކޫލަށް ވެސް ދެވޭވަރެއް ނުވެ، ހަމަ އުނދަގޫ ކުރަނީ. ބައެއް ފަހަރަށް އައިސް ޖެހި ވެސް ގަންނާނެ. އެނދުމަތީގަ އޮންނަ އިރު ވެސް އައިސް ހަމަ ކައިރީގަ އައިސް ދެން ވަރަށް ޖެއްސުންކޮށް ހަދާނެ. ދެން ކަންތައް ކުރާ މީހަކު ބަލާ ދިޔައީމަ އެމީހާގެ ނަން ވެސް އިނގޭ. މީނަ މީހަކު ބަލާ ހިނގައްޖޭ ވެސް ބުނާނެ. ހަމަ ނަން ބުނެލާ ބުނާނެ މީނަ މީހަކު ބަލާ ދިޔަ ހިނގައްޖޭ. އޭނަ ނުގެންނާށޭ. އަމިއްލަ ހަށިގަނޑުގެ ނަސްވެ ބުނަނީ. އާ، އަމިއްލަ ހަށިގަނޑު މި ބުނަނީ. މީހަކު ބަލާ ހިނގައްޖެ. މީހާ ނަން ވެސް ބުނޭ ހަމަ. އެމީހާ ބަލާ ހިނގައްޖެ މިހާރު އެމީހާ އެބަ އާދޭ ހުރި ހިސާބު ވެސް ބުނޭ. ދެން އެތަނުން ކަރުގަ ވެސް ހިފި. ހިފާ ދެން އަނެއްހެން ވަރަށް އަނިޔާ ވެސް ކުރި ދޯ. ބޭރަކަށް ނުފެންނާނެ. ދެން ގޭ މީހުން ހިފަހައްޓަން އެމީހާ ހަމަ ކަންތައް ކުރަން ފެށީމަ، ގޭ މީހުން ހިފަހައްޓަން ފެށީމަ ކާފިއަށް ކޮންމެސް ވަރަކަށް ހުންނާނެ ގެއްލުމެއް. އަހުމަދަށް ވަމުންދިޔަ ގޮތްތަކުގެ ހަގީގަތް އޭރު އޮތީ ނޭނގުމެއްގެ ތެރޭގަ. އެހެން ނަމަވެސް، އޭނައަށް ވަމުންދިޔަ އުނދަގޫތަކާ ގުޅިފަ ވަނީ އެ ދުވަހު އަތިރިމަތީގަ ހުއްޓާ އަޑުއިވުނު ދެ އަންހެން ކުދިންނާކަން ޤަބޫލުކުރެވޭނެ ސަބަބުތައް ހާމަވާން ފަށައިފި. މިކަންތައްތައް ބޮޑަށް އެނގި ފާޅުވާން ފެށީ އަހުމަދަށް ފަރުވާ ކުރަން ފެށުމުން. އެ ކަންތައް ކުރިގަޑީގަ އެ ދެ ކުދިން ބުނި ކައިރީގަ ހަމަ މަތީގަ ހުރި އެ ދެ ކުދިން. ފުރާ މި ދަށުގަ ގޭ ތެރޭގަ ދެ ކުދިން ތިބި. އެ ބުނި ކަންތައް ނުކުރާނެ. ތިބުން ފުރާޅުގެ ދަށުގަ ވާ. އުސްކޮށް ތިބޭ މަތީގެ ވާހަކަ. ދެން މަ ދައްކަން ވެސް ދައްކަން ތިބި މީހުންނަށް. ދެން އޭ ބުނެ ކިހާ ހިސާބެއްގެހޭ މި ކަންތައް ކުރާ މީހާ ބުނި ކިހާ ހިސާބެއްގެހޭ ހުރީ މީހާ. އޭނި ދައްކަން ވެސް ދެއްކަން. އޭނަ ބުނި މަޑުކުރާށޭ އެމީހުންނާ ވާހަކަ ދައްކާނެ ތިމަން. ދެން ވާހަކަ ދެއްކި. ދެން ކިހިނެއް ވާހަކަ ދައްކަނީ؟ އަމިއްލަ ހަށިގަނޑުތަ ބޭނުން ކުރަނީ ކިހިނެއް؟ ހަށިގަނޑު ބޭނުން. އެމީހުން ދައްކާ ވާހަކަ ވެސް މަރަށް އަޑުއިވޭ ވަރަށް ރީތި. ދެން އެ ކަންތައް ކުރިގަޑީގަ ވަރަށް ބިރުވެރި ސިފައެއްގަ ދޯ އެމީހުން ތިބީ. އެ ދެ ކުދިން ވެސް ތިބީ. ކޮންކަހަލަ ސިފައެއް؟ ސިފައެއް ދެން ބައެއް ފަހަރަށް ފެނޭ ބުޅަލުގެ ސިފައިގަ. ދެން އެކި ވައްތަރު ވައްތަރުގެ ސިފައިގަ ފެނޭ މީ. ދެން ބުނަނީ ހިނގާށޭ ދާން. ދާން ހިނގާށޭ ބުނީމަ މަ ހަމަ ތެދުވެގެން ދާން ފެށީމަ ގޭ މީހުން ހިފެހެއްޓި. ހިފެހެއްޓި ހަމަ ނުދެވުނު. ދެން އެމީހުން ބުނޭ ބުނާށޭ ފާހާނައަށޭ ދާން. ފާހާނައަށޭ ބުނީމަ ދުރެއް ނުކުރޭ ދޯ. އެހެން ހިފަހައްޓާ ހިފަހައްޓާ ދޫކޮށްލާ. އެމީހުން ބުނަނީ. މިހާރު އެމީހުން ދޫނުކުރީމަ ބުނީ ހިނގާށޭ ދާން. ކަލޭ ސަލާމަތެއް ނުވާނެ. މިހާރު ކަންތައް ކުރިއަށް ނުދޭށޭ. އެކަމުން ސަލާމަތްވާށޭ. ރީތި އަންހެން ކުއްޖެއްގެ ސިފައިގަ އަހުމަދަށް ފެންނަމުން ދިޔަ ކުއްޖާ އޭނަގެ ގާތުން ބޭނުންވަނީ ކޮން ކަމެއްކަން އެނގިގެން ދިޔައީ އެއްރޭގެ ރޭގަނޑެއްގަ އޭނަ ނިދާފަ އޮއްވާ އަތިރިމައްޗަށް ގެންގޮސް ހިނގާދިޔަ ހާދިސާގެ ސަބަބުން. އެރޭ އޭނަ ގާތުގަ އެދުނު ކަމެއްގެ ސަބަބުން. ގޮވަނީ ދޯ. ފުރަތަމަ ރައްޓެހިވި ކުއްޖާގެ އަޑުން ގޮވަނީ. އެ ސިފައިގަ ހުރި ކުއްޖަކު ހުރި އެތަނުގަ. އެ ކުއްޖާ ގޮވަ ގޮވާ ބުނަނީ ހިނގާށޭ ހިނގާލަން ދާން ދޯ. ދެން ނުދާނަމޭ ވެސް ބުނެވޭ ވާހަކަ. މާދަމާ ސުކޫލަށް ވެސް ދާން ޖެހޭ. އެހެން ބުނީމަ ބުނީ ހިނގާބަލާށޭ ތިމަންނަ ގެޔަށްލާފަ އަންނަން ދާން. އެހެން ކިޔާފަ ދެން އުނދަގޫ ކުރަން ފެށީމަ ދިޔައީ ވާހަކަ. ގޮސް ކުޑަދޮރު ހުޅުވައިގެން ނިކުތީ ވެސް. ކުޑަދޮރުން ނެރުނީ ވާހަކަ. ކުޑަދޮރުން ނެރެގެން ގޮސް ހަމަ އެދިމާ ފާލަމަށް އެރުވި. ދެން މި ބުނާ ހަމަ އެންމެ ފުރަތަމަ ރޭ ދިމާވި ފިރިހެން މީހާ ހުރި ހަމަ ކައިރި. އޭނަ ދެން ވަރަށް ބިރުވެރި ވައްތަރަކަށް ދޯ ހުރީ. އައިސް ބުނީ ނިނިޔާ އިންނަންޏާ އިންނާށޭ. އެހެންނޫނީ ކައެ މަރައިލާނެ މިތަނުން ދޯ. ދެން އެ ހިސާބުން އުޅެ އުޅެ ހަމަ އަނެއްކާވެސް އަތުވެއްޖެ އަނެއް އަންހެން ކުއްޖާ. އަނެއް އަންހެން ކުއްޖާ އައިސް ބުނީ ބައްޕަ ބުނާ ގޮތަށް ހަދާށޭ. ހެދީމޭ މިކަމުން ސަލާމަތްވާން އޮތީ. އަހަރެން އެރޭ ބުނޭ މާދަމައޭ ތިކަމަށް ޖަވާބެއް ދެވޭ. ދެން އެހެން އުޅެނިކޮށް ގޭ މީހުން އައި ހޯދަމުން ހޯދަމުން. ދެން ރަށު ދެބައިކޮށްފަ އެއްބައި ހޯދަން ނިކުން އެރޭ. މިހެން ދިމާވެފަ ހުރީމަ. ދެބައިކޮށްފަ އެއްބައި މީހުން އައިސް ފެނިގެން އެމީހުން ދޫކޮށްލާފަ ދިޔައީ. ބުނީ މާދަމާ މިކަންތައް ނުނިންމައިފިއްޔާ މަރާލާނަމޭ. ދެން އެމީހުން އައިމަ އަސްލު ދޫކޮށްލާފަ ދިޔައީ. އެރޭ ދޫކޮށްލާ ގޮތަކަށް ނޫން އޮތީ. ވަކި ގޮތެއް ނުނިމެނީސް. އަހުމަދު ހޯދުމަށް މުޅި އެ ރަށުގެ ރައްޔިތުން ނުކުމެ އުޅޭތާ އެތައް އިރެއް ފަހުން އެރޭ އޭނަ ފެނުނީ ރަށުގެ ބޯޅަދަނޑާ ދިމާލު ވަލުތެރޭގަ ހުއްޓާ. އިންސާނަކާ ޖިންނިއަކާ ދެމެދު ލޯބީގެ ގޮތުން ގުޅިދާނެ ކަމަށް އަހުމަދަށް ވިސްނާދިނުމަށް ގެންދިޔައީ މަސައްކަތް ކުރަމުން. އެކި ގޮތްގޮތުން ބިރުދައްކައިގެން، އެކި ކަހަލަ ވަސްވާސް ދީގެން މަސައްކަތް ކުރަމުން ގެންދިޔައީ އަހުމަދު އޭނާގެ އާއިލާއާ ވަކިކޮށްގެން ގެންދިޔުމަށް. ކައިރީ އައިސް އުޅޭއިރު އެހެން ބައްދާލާ ހަދާ. އެގޮތަށް ޖިންސީ ގުޅުމެއް ނުހިނގާ. އެހެން ބުނަނީ އިނުމަށްފަހު ޖިންސީ ގުޅުން ހިންގޭނެ. އިނުމަށް ދޯ ކަންތައް ކުރަނީ. ބާރު ފޯރުވަނީ ވާހަކަ. އެއްކުއްޖަކު ބުނި، އިންނަން އުޅޭ ކުއްޖާ ބުނި، އިނދެފި ކަމަށް ވަންޏާ ތިމަންނަ އިސްލާމްވެސް ވެދާނަން. އިސްލާމެއް ނޫން އޭރު. އަޅައިގެން އިރު ދޯ. އޭނަ ބުނީ އިސްލާމް ވާނަމޭ. މަށަށް ބުނެވޭ އޭނަ ކައިރީ ދޯ. އިސްލާމް ވި ކަމުގަވެސް މީހުންގެ ލޮލަށް ނުފެންނަ ކަމެއް ކިހިނެއްހޭ އިނދެގެން އުޅޭނެ ދޯ. އެހެން ބުނީ އިނދެގެން އުޅެވިދާނެ ނޫން ހެއްޔޭ؟ ކަލޭ ކައިރި އަންނައިރު ފެންނަނިކޮށް ނިމުނީއެއްނު. އެހެން ބުނީ ދެން މަ ބުނިން އެކަމަކަށް އެއްބަހެއް ނުވެވޭނެ ލޮލަށް ނުފެންނަ ކަމަކަށް ދޯ. ދެން ބުނީ ބައްޕަވެސް ރަނގަޅުވާނެ ނޫންހޭ އިނީމަ. ކަލޭ އަނެއްހެން ކަމެއް ކުރާކަށް ނުޖެހޭނެ. ހަމަ ކަލޭ ހުރީމަ ނިމުނިއްޔޭ. ތިގޮތެއް ބޭނުމެއް ނޫނޭ. އެހެން ބުނި ރޭ ދެވަނަ ރޭ އައިސް މޫނުމަތީ ކަށިތަކެއް ފަޅާ ހުރިހެން ހީވި ދޯ. އައިސް ބިއްލޫރިގަނޑު ކައިރީގަ ތަޅާ ވަރަށް އުނދަގޫކޮށްފަ ދިޔައީ. ބުނީ ދެން ތި ކަހަލަ ކަމެއް ވާހަކަ ބޭރުން ނުފެންނައްޗޭ. ފެނިއްޖާ ދެން އެނގޭނެ ތިމަންނައަށޭ ހަދާ. ބައްޕަވެސް ވަރަށް ރުޅިއައިހޭ ބުނި ހުރީ. އަންހެން ކުއްޖެއްގެ ސިފައިގަ އައިސް، އޭނަޔާ ކައިވެނީގެ ގޮތުން ގުޅުމަށް އަހުމަދަށް ބާރު އަޅަމުން ދިޔައީ ކީއްވެގެން ބާ؟ އަހުމަދަށް ގޯނާކޮށް އުނދަގޫ ކުރުމުގެ ފަހަތުގަ ވަނީ ކޮން ހާދިސާއެއް ބާ؟ އޭތި އަޅައިގަތީ ކޮންމެ ދުވަހަކު އެތާ އިންނާނެ ފާލަން ކައިރީ ހިރުނދު ގަހެއް. އެ ހިރުނދު ގަސް ދޮރަށް ގާ އުކީމޭ ބުނީ. ދެން އެ ކުޅެމުން ކުޅެމުން ގޮސް ދޯ. އޭރު ކުދިންނާއެކު ދެ ނަމާދު ދޭތެރޭ ނިކުމެ އެ ގާ އުކަމުން އުކަމުން ދިޔަ ވަގުތެއްގަ އެހެން އެއްޗެއްގެ ދަރިއެއްގެ ޖެހުނީއޭ، ބޮލުގަ ޖެހުނީއޭ ދޯ. އެހެން. އޭގެ ބަދަލަކަށް. ބަދަލެއްގެ ގޮތުން. އެކަހަލަ ކަމެއް ދިމާވީމަ ދޯ އެކަހަލަ ކަމެއް އިހުސާސް ކުރެވޭނެ. އެކަހަލަ ކަމެއް ދިމާވެއްޖެ ކަމަށް ވަންޏާ ދެވަނަ ފަހަރަށް ގަބޫލު ކުރާނެ މީ ކިހާވަރެއްގެ ކަމެއް ކަމެއް.